주면서 육질을 부드럽게 만들어준다는데요. 이렇게 차례대로 열 맞춰 꼬치에 꺾고 구워내는가 싶더니 갑자기 분주해지는 사장님. 달걀 위치를 이랬다 저랬다 수시로 바꿔주는데요. 왜 그러시는 거래요? 예? 이거 여기는 저기 센 불에서 40분 익히고 20분 뜸 들여야지만이 최고의 고기 육질을 유지할 수 있습니다. 통닭구이 맛의 비결이라는 굽기 비법. 먼저 불과 제일 가까운 아래 단계에서 센 불에 초벌한 다음 시간 순서대로 달걀 위치를 다르게 해주면서 골고루 구워줘야 한다는데요. 이렇게 해야 달걀 기름기는 쏙 빠지고 겉은 바삭하면서 속까지 맛있게 익은 겉발 속촉 통닭이 만들어진다는 사실. 정성으로 구워낸 장작구이 통닭. 야들야들한 고기 맛이 아이 입맛에도 딱이에요. 기름지지 않고 담백한 맛이 한 번 맛보면 잊을 수 없는 맛이라나 뭐라노. 맛있는 장작구이 통닭을 만들기 위해 하루 종일 불과 씨름한다는 주인장. 뜨거운 철판 앞에서도 거침이 없는데요. 철판을 왜 얼굴 갖다 대시는 거예요? 누룽지가 생기게 철판 적정 온도를 맞추는 거예요. 바삭바삭한 누룽지 맛의 비결인 뜨거운 철판. 냄새를 300도 가까이 되는 맡으시요. 뜨거운 철판 위에 이렇게 통닭을 꽉 눌러줘야 한다는데요. 예, 이 철판에 영양밥이 골고루 퍼지게 누르는 중입니다. 영양밥이요? 닭고기 속에 고이 담겨진 맛의 비법 영양밥. 이 영양밥을 뜨거운 철판 위에 눌러줘야 바삭바삭하면서 고소한 누룽지가 만들어집니다. 그러면 고기가 퍽퍽한데 이 안에 영양밥이 들어가야지 수분이 공급되어 고기가 촉촉합니다. 삼계탕에서나 보던 닭 속의 영양밥, 이곳에선 통닭 속에 숨겨져 있는데요. 찹쌀과 흑미, 대추, 마늘 등 들어가는 재료만 7가지. 이렇게 다양한 재료들을 넣고 든든하게 뱃속을 채워주면 모든 준비 완료. 먹음직스럽게 구워주면 맛과 영양까지 다 잡은 고소한 누룽지를 맛볼 수 있습니다. 이게 약간 좀 한만 재료가 들어가다 보니까 되게 고급스러운 것 같고 그래서 풍미도 좋고 바삭바삭하고. 삼겹살 먹고 보통 볶음밥 먹잖아요. 그렇듯이 통닭 먹고 영양밥 먹는 거 정말 맛있었어요. 이렇게 매일 불 앞에서 일하려면 보통 힘든 일이 아닐 텐데요. 사장님 땀 많이 흘리시는데요. 여름에 많이 덥죠. 그래도 오시는 손님들 맛있게 드시는 거 보면 하나도 안 덥습니다. 이렇게나 맛을 위해 불 앞에서 땀 흘리는 사장님이 있으니 통닭이 맛있을 수밖에요. 얼마나 오래 하신 거예요? 10년 넘었습니다. 네, 처음에 돈이 없어서 작은 포장마차로 시작했는데 손님들 반응이 좋으셔가지고 여기까지 오게 됐습니다. 작은 포장마차로 시작해 지금은 대박집의 주인장이 된 사장님.